หลังจากที่กินนมแล้วพี่น้อง ก็เอาเพิ่นมานอนคอกเนาะ บ่ได้ปล่อยอยู่นำแม่พี่น้อง บอยสิปล่อยอยู่นำแม่ช่วงประมาณตี 4 เนาะ ตี 4 ตี 5 ปล่อยให้อยู่นำแม่จนแจ้งเนาะ ฮอด 7 8 โมง ช่วงหัวแลงนี่ก็สิจับออกจับเข้านั่นเองพี่น้อง เบิ่งเลือดออก หางบ่เซา หมูตัวนี้ หมูเลือดอาบเต็มอยู่หมดเลย หางยังบ่เซาคักเลย เนี่ย อย่าคือมันอยากอักเสบนะ สาวลอยเป็นผู้ตัดพี่น้อง สงสัยตัวนี้แหละ เพิ่นตัดบ่ได้ถืกข้อมันเนาะ วิธีตัดหางก็คือเขาสิตัดให้มันตรงกับข้อมันเด้อพี่น้อง ตัดหางหมูนี่ก็บ่แม่นสิอยากตัดสั้นส่ำใดก็ได้เด้ ตัดแบบใดก็ได้เนาะ แต่ว่าเราต้องตัดแบบว่าถืกกับข้อมันเลย มันจั่งสิเลือดออกบ่หลาย แล้วก็เซาไว แห้งไวเนาะ คันไปตัดบ่ถืกข้อ แม่นเลือดไหลบ่หยุดเลยพี่น้อง คือหมูตัวนี้นะ 2 มื้อนี้ก็ยังบ่เซา หมูไปหะไปหยังก็เลือดออกนี่นะ นานเซาพี่น้อง คันเฮาตัดหางบ่เป็นเนาะ บอยกระเทินก็เลยให้สาวลอยตัดซะ สบายดีเด้อพี่น้อง สบายดีเบิดสุผู้สุคนเนาะ สบายดียามค่ำพี่น้อง อันนี้คือเฝ้าหมูคืนที่สอง มีแต่ตัวงามๆเลยพี่น้อง มึง เสมอจึดเนาะ มุก ลูกหมูตัวนี้มุกพี่น้อง หมูใหญ่แล้วก็อ้วนเนาะ มีแต่ตัวแข็งแรงเบิดเลย งามๆ สีขาว ไล่หยอกกันมาเนี่ย โอ้ย นั่นแหละจึงเลือดออก หยอกกันคบหางกัน อีกมื้อนี้วันที่ 1 เนาะ อีกวันที่ 3 พี่น้อง บอยสิฉีดธาตุเหล็กเนาะ วันที่ 3 วันที่ 4 ฉีดธาตุเหล็กให้ นี่หมูนะยังบ่ทันได้ฉีดธาตุเหล็กซ้ำ เบิ่งเนี่ย ตุ้ยเลย บ่ได้มีตัวใดเห็นกระดูกเลยพี่น้อง หลัง ขนาดหมูบ่ทันได้ฉีดธาตุเหล็กให้เลย คันฉีดธาตุเหล็กให้เห็นใหญ่ขนาดพี่น้อง ถ้าเบิ่งเนาะ ว่าหมูแม่นี่นะลูกเพิ่นงามเลยได้ หมูแม่นี่แฮงลูกงามกว่าพี่น้อง ใหญ่กว่าตัวนี้อีกเนาะ ส่วนนางมังมี่ก็ท้องบักใหญ่อยู่พี่น้อง บอยว่าบ่หลุด 10 ขึ้น บอยว่า ตัวใหญ่กว่าหมูโตออกนี่อีกเนาะ ทั้งใหญ่ทั้งยาวหมูตัวนี้ มึงเนี่ย ทั้งใหญ่ทั้งยาว ท้องก็บักใหญ่ ลูกก็ติงดึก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 อยู่ในท้องนะ บ่เกิน 3-4 มื้อพี่น้อง บ่เกินนี้เนาะ นับมาเลย 4 มื้อเรียนลงมานี่ บ่เกิน แถวมื้อดีบ่ดีเฝ้าหมูอยู่ก็ได้ทำคลอดหมูอีกเนาะ ให้ได้กลางเว็นเด้อมังมี่เด้อ ให้ได้ลูกกลางเว็นเด้อ อย่าได้กลางคืนเด้อ อย่าได้ตอนดึกเด้อ พ่อยากเด้อ อยู่หิวนอน ให้ได้ช่วงเช้าเด้อ 8 โมงเด้อ 7-8 โมงเด้อ ยินบ่มังมี่ บอกเอาพี่น้อง มันฮู้จักความเด้หมู คันสมมุติว่าเพิ่นอยากคลอดนี่ เฮาบอกว่ามื้ออื่นจั่งคลอด มื้อที่นี่จั่งคลอดนี่ คลอดตรงกับผู้เจ้าบอกเจอได้พี่น้อง หมูมันฮู้จักหรือแนวใดเนาะ บอยลองบอกแต่ละคอกแล้วหมูแต่ละโต เวลามันสิออก บอยบอกให้ออกมื้อนี้เด้อ มาครอบเพิ่นน่ะ ก็ออกอีหลีเด้อพี่น้องเนาะ บ่น่าเชื่อเด้ ถ้าเบิ่งพี่น้อง ให้ได้มื้ออื่นเด้อ มังมี่เด้อ มื้ออื่นมื้อฮือเด้อ บ่ให้เกิน 2 มื้อนี้เด้อ แต่ว่าอายุเพิ่นสมเนาะพี่น้อง วันที่ 16 เนาะ บอยว่าประมาณที่ 7 ที่ 6 ที่ 7 เนาะ น่าสิคลอด อายุคลอดเพิ่นนะวันที่ 6 ที่ 7 พี่น้อง แต่ว่าบ่ฮู้สิคลอดก่อนกำหนดบ่เนาะ เดี๋ยวรอติดตาม รอลุ้นเบิ่ง สิได้จักโตพี่น้อง ตื่นเต้นขนาดตอนนี้ เพราะว่าหมูตัวนี้มันได้หลายเด้ ตื่นเต้นมานเลย รอหมูตัวนี้อีกบัดนี้เนาะ ลูกก็คือสิงามใหญ่คือกันกับแบบนี้แหละ นี่ป่านเลย เริ่มใหญ่มาแล้วก็เห็นสัดเลยเด้พี่น้อง สีเริ่มด่างนะ อันนี้ก็เด้ ด่าง กำลังเห็นสัด มื้อคลอดเมื่อวานบ่ได้เห็นเลย เลือดออก เลือดออกในไส้เนาะ โอ้ย หางบ่เซา ติดให้ก่อน ตอนเช้ามื้อนี้หนาวแฮงอีพี่น้อง บ่ จนนอนบ่ได้เลย พอช่วงมา 5 โมง 6 โมงมานี่ หนาวแบบ โอ้ จนอยู่บ่ได้อะพี่น้อง หนาวแฮงอีหลี มื้อนี้หนาวกว่าเมื่อวานนี้อีกเนาะ ทั้งลมทั้งหนาว ออกแต่กองไฟบ่ได้เลย ช่วงเมื่อคืนนี่ประมาณเดิกๆ 10 โมงหาตี 2 ตี 3 นี่บ่ค่อยหนาวเนาะ ตี 4 ก็บ่ค่อยปานใด ช่วงประมาณ 5 โมง สุดยอดพี่น้อง 5 โมง 6 โมงกับช่วงแถวๆ นี้นะ หนาวแฮงอีหลีเนาะ บ่ว่าสินอนประมาณ ลุกมาประมาณตี 4 ว่าสินอนช่วง 6 โมง 5 โมง 7 โมงจั่งสิลุก นอนบ่ได้พี่น้อง หนาว ลุกมาผิงไฟซะ บ่ไหว ลมแฮงโพด วันนี้เป็นวันที่ 3 พี่น้องเนาะ เมื่อคืนนี่มื้อที่ 2 ผ่านไปแล้ว นี่ เบิ่งแน่ โตด่างหลายขนาดพี่น้อง บาดนี้ บ่ หนึ่งเนาะ สอง สาม สี่ ห้า โตด่าง ด่างคือพอ ห้าหกโตพี่น้อง ห้าโต หกโตทั้งตัวนี้วะ โตด่างห้าโตพี่น้อง ก้นด่าง ถ้าเอาลวดน่ะมีประมาณห้าโตหกโตนี่แหละ กำลังใหญ่เลย หันขนาดพี่น้อง มื้อแลงช่วงเดิกๆ สิปล่อยอยู่นำแม่เนาะ สิเดิกๆ พี่น้อง สิปล่อยอยู่กับแม่เพิ่นเนาะ มื้อแลงก็สิปล่อยอยู่กับแม่แล้ว แต่ว่าเดิกๆ พุ้นละ ประมาณ 10 โมง 11 โมง ปล่อยอยู่นำแม่เพิ่น คันปล่อยอยู่นำแม่หัวเว็นแล้วผัดเปื้อนเปอะเนาะ หันพี่น้อง มื้ออื่นจั่งสิฉีดธาตุเหล็กให้ เดี๋ยวฉีดธาตุเหล็กให้ก็อ้วนเด้งลึง 11 ตัว ลุ้นแท้ลุ้นว่ากับหมูตัวนี้นะ หมูตัวนี้ก็สิคลอดเพราะหมูตัวนี้พี่น้อง ลุ้นเอาแท้เอาว่านี่ นางอันมั่งมีนี่ ท้องใหญ่ออกใหญ่ออกแล้วมึงนะ ลูกก็เต้นดึกๆ ดึกๆ อยู่ในท้อง จักสิมื้อใด คันออกบ่ห่างกับตัวนี้ใคร บ่ห่างหลายนะ โอ้ เดี๋ยวสิเอาลูกไปกินนมพี่น้องบัดนี้ หมูตัวนี้ก็สิเอาไปสมมื้อแลง เดี๋ยวถามอันเขาเจ้าก่อนว่าคอกว่างบ่ อยากสมแฮงเลย มาเบิ่งคลองน้ำแม่ถาวรพี่น้อง อยู่กับคลองน้ำ ห้องน้ำ 3-4 มื้อแล้วนี่ สร้างขุด ละไข่ดอกมันลงเป็นดินแหละ มันวิดหินแหละ ไข่กบบักหินอยู่ครับว่า เออ เบิ่งบักหินนะพี่น้อง กี้ถ้าจอยมาแล้วมาเห็นเจ้าจะไปทางไหนล่ะ มาแล้ว มาแล้ว เราบ่เห็นเราไปแล้ว เออ ไปแล้ว มาก่อนก็คือได้มาแล้วก็ไปเลย มาบ่เห็นก็ไป อ้น้องน้ำก็มันบ่อยากซึมซ้ำนี่ บัดเป็นห้องน้ำนี่ เทน้ำมันก็สิบ่อยากเต็ม มันบ่ซึมซ้ำ กระซัง เขาเป่งน้ำไว้ ขนาดเป่งน้ำซื่อๆ เนาะ ยังบ่ซึม คันฝนตกนี่แฮงบ่ให้เว้าแล้ว ด้านเหล็ก มันมึน จับบ่อยู่เว้ย ชวนขึ้นได้นี่ก็บ่เฮิงเนาะ เอาขึ้นเลยโลดนะ บ่เฮิงเลย นี่ก็สองมือสองคน สามมือ แม่นนะ มันมากินเนี่ยเนาะ มื้อแลงก็บ่ได้เผาดอกพี่น้อง มื้อแลงก็สินั่งเฝ้า ประมาณ 11 โมง 10 โมง บ่ก็สิบ่ได้เฝ้าเนาะ ก็สินอน ปล่อยอยู่นำแม่เนาะ แม่น คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะพี่น้อง อันนี้เป็นวันที่สอง อีกหมูตัวนี้ก็สิได้นี่ หมูเก็กหมูอันตัวอยู่ในคอกข้างๆ พี่น้อง ถ้าเบิ่งว่าสิได้จักโตเนาะ เมื่อคืนนี่ก็ท้องเริ่มติง ลูกติงดึกๆ บ่เกิน 3 มื้อ 4 มื้อเนาะ เดี๋ยวสิเอามื้อแลงก็สิเอาหมูไปสม หมูโตคอกโตข้างๆ ข้างนางอันบุญหลายที่ลูกเนาะ ไปแล้วพี่น้อง สบายดี ฝากเป็นกำลังใจให้เด้อพี่น้อง